คนเฮาถ้าสละตัวเอง ลดตัวเอง ลงมารับใช้ผู้อื่นบ่เป็น ก็อย่าหวังว่าสิพ้นออกจากทุกข์ได้ เฮาต้องสละตัวเอง ลดตัวเอง ลดมานะ ลดทิฏฐิ ลดความเห็นแก่ตัว จั่งสิรับใช้ผู้อื่นได้ การรับใช้ผู้อื่นคือการต้องถอนความเห็นแก่ตัวออก ถอนความเห็นแก่ตัว ถอนความเหน็ดเหนื่อย ถอนความลำบาก ที่คิดว่าตัวเองลำบาก ที่คิดว่าตัวเองยาก การที่เข้ามาซ่อยเหลือผู้อื่นได้ มันต้องหมดความเห็นแก่ตัวเด้ นั่นแหละ จึงว่าแต่ละคนแต่ละคนนั่น ที่เข้ามาว่าปฏิบัติธรรม ปฏิบัติธรรม เขาก็ต้องมีการลดความเห็นแก่ตัว จนถึงขั้นถอนออกเบิดได้พุ้น ถอนออกได้ทั้งเบิด ความเห็นแก่ตัว มานะทิฏฐิ บ่ว่าสิเป็นมานะทิฏฐิทางชาติ ทางตระกูล ทางยศถาบรรดาศักดิ์ ตำแหน่ง บางคนก็เป็นข้าราชการ เจ้าใหญ่นายโต บางคนก็เคยเป็นครู จั่งซี้ บางคนก็เข้าใจว่าตัวเองเป็นผู้รู้ธรรม จดจำไตรปิฎกได้หลาย จบนักธรรมนั่นนักธรรมนี่ จั่งซี้ นั่นแหละ ต้องถอนความเห็นต่างๆ ออกให้เบิด มันจึงจะลดละกิเลสตัณหาอุปาทานเจ้าของได้ เข้าใจบ่ล่ะ การถอนความเห็นแก่ตัว การลดมานะทิฏฐิ จนถึงถอนมานะทิฏฐิออก และคือการละกิเลสตัณหาอุปาทานของตน ฟังเบิ่งดีๆ เด้อ จะแม่นหรือบ่แม่น พระพุทธเจ้าเฮา ยศถาบรรดาศักดิ์ก็เป็นกษัตริย์ แม่นบ่ เป็นใหญ่ในแผ่นดินกบิลพัสดุ์นั่น เป็นคนที่มีความสุขสบาย นั่น เห็นบ่นี่ สุขสบายนี่ต้องมีความเพียร มีความอดทนเด้ แม่นบ่ จั่งสิมาฝึกหัดปฏิบัติน่ะ ซ่อยคนอื่นได้ ลำบากการอยู่ ลำบากการกิน กษัตริย์สิไปลำบากการอยู่การกินมาแต่ทางใด แม่นบ่ล่ะ แต่ว่าเพิ่นถอนความเห็นแก่ตัวออกทั้งเบิดแล้ว เลยมาอยู่กินแบบลำบาก อาชีพที่ต่ำในสมัยนั้นและสมัยนี้ ก็ยังยกให้คำว่าขอทานนั่นแหละเป็นอาชีพที่ต่ำ แม่นบ่ล่ะ โดยสังคมมนุษย์ทั้งหลายว่าขอทานเด้ แถมซ้ำคนที่ถูกตัดผมโกนหัว ถูกตราหน้าว่าเป็นกาลกิณีพร้อม มันไม่ธรรมดาเด้ เพิ่นเฮ็ดทวนกระแสโลก กระแสโลกเขานิยมชมชอบกษัตริย์ แม่นบ่ล่ะ นิยมชมชอบคนมีอำนาจ คนรวย เนี่ย แต่ว่านี่เพิ่นถอนอำนาจจากการเป็นกษัตริย์ออกนะ ทิฏฐิมานะต่างๆ ถอนออก คนรวยก็คือคนสุขสบายบัดนี้ เพิ่นถอนความเป็นกษัตริย์ก็รวยนั่นแหละเนาะ ถอนออกเบิดเลย แล้วรับใช้พวกเฮาเด้ บ่แม่นเจ้านายเด้ แต่สิพูดถึงความเป็นจริงมันแล้ว แม่นบ่ล่ะ แทนที่อยู่สุขสบาย บ้านสามฤดู ปราสาทสามฤดูเนาะ แต่ละหลัง แต่ละหลังรวมกันแล้วในนางสนมบำเรอทั้งหลาย 74,000 นาง 74,000 คนพุ้นเด้ สามารถถิ่มได้ นั่นแหละ เดี๋ยวพวกเฮานี่มีหยังปานนั้นอยู่บ่ เนาะ แต่ผู้เดียวเตบเสบอยู่ก็ถิ่มบ่ได้ เนาะ แต่ชีวิตเล่มเลอยู่ ตัดสินเด้ อึยเหยอะอยู่ เนาะ ห่าลางคนก็ยำยางอยู่ ยังถิ่มบ่ได้ ความอดทน ความพยายาม และจึงบอกว่า ถ้าเฮาบ่สามารถถอนความเห็นแก่ตัว ถอนมานะ ถอนทิฏฐิ ถอนอัตตาต่างๆ นั่นน่ะ ก็อย่าหวังว่าตัวเองสิละกิเลสตัณหาอุปาทานเจ้าของได้เด้ เฮาก็ต้อง แต่เฮาก็ค่อยๆ เฮ็ดไป เข้าใจบ่ล่ะ เฮาก็ค่อยๆ ทำไปนั่นแหละ คนเฮาบ่เห็นทุกข์ บ่เจอประสบทุกข์ ก็บ่รู้เหตุแห่งทุกข์เด้ ก็เลยบ่รู้จักคำว่าธรรมะคือความจริงของชีวิต ความจริงของคือชีวิตก็คือ หาความจีรังยั่งยืนบ่ได้ บ่มีอิหยังเที่ยงแท้แน่นอนจักอย่าง สุดท้ายสิ่งที่เฮาควบคุมบ่ได้ มันก็เสื่อมสลายไปอยู่แล้ว แต่ว่าเฮาเป็นทุกข์เพราะว่าเฮาอยากควบคุมมันเนาะ อยากให้มันเที่ยง อยากให้มันจีรังยั่งยืน อย่างเช่นว่า บ่มีผู้ใดอยากมีความชราภาพเลยอยู่นี่ มีผู้ใดอยากแก่ชรางอมเงาะงอมเงาะ บ่มี มีแต่อยากส่ำ 25 26 ปีนี่จั่งแข็งแรงเนาะ ทั้งผู้หญิงทั้งผู้ชายอยากอยู่เป็นอมตะแบบนั้นนะ แต่ว่ามันก็บ่อาจสามารถ เพราะว่าความจริงโดยธรรมชาติมันเป็นของมันแบบนี้ เฮาก็เลยเป็นทุกข์ คนที่บ่อาจสามารถรับได้ บ่เข้าใจความจริง ว่ากายนี่บ่เป็นของเจ้าของ เฮาอยากบังคับให้มันหนุ่มเนาะ ก็เลยต้องหาเครื่องสำอางมาแต่งไว้ ฉาบไว้ ทาไว้ คนที่มีเงินขึ้นไปอีกแน่ ก็ไปดึงหนัง ดึงหยังให้มันตึง เสริมดั้ง เสริมปาก เสริมดาก เสริมหน้าท้องเนาะ เป็นจั่งซั้นเด้ ผมหงอกก็ยอมรับบ่ได้ ย้อมอยู่เลย จั่งซั้นแหล้ว แต่สิ่งนี้มันควบคุมบ่ได้ บ่ บ่ยอมรับมัน แต่เฮาก็พยายามควบคุมมัน เพิ่นเลยเอิ้นทุกข์ สภาวะที่จำต้องทน และก็ทนได้ยาก ทั้งจำต้องทนและก็ทนได้ยากอีกเด้ เพราะเฮาบ่เข้าใจความจริงของธรรมชาติ มันเกิดแล้วก็ต้องแก่ ต้องเจ็บ ต้องปวด ต้องป่วย และต้องตาย แล้วพวกเฮานั่นเด้ พระพุทธเจ้าพาสละ พวกเฮาสละได้ส่ำใดเนาะ อาหาร ยารักษาโรค เครื่องนุ่งห่ม เครื่องอำนวยความสะดวกต่างๆ อันใดที่พอซ่อยได้จริงๆ เฮาสิสละส่ำใด โดยความเสียสละจริงๆ หรือให้ทาน หรือจาคะ การสละในความยึดมั่นถือมั่นว่านั่นเป็นของเรา อาหารนั่นของเรา เงินนั่นของเรา ข้าวนั้นของเรา เสื้อผ้านั้นของเรา และหลายๆ อย่างของเรา ของเรานี่ อยากบ่ล่ะ ถ้าเฮาสละออกแล้วนี่ มันสละจริงอยู่บ่ หรือมันเอาไปแลกของ ส่วนมากแลกของเด้ เห็นบ่ซั่น บอกได้เลยเบิดทั้งบวชอยู่นี่ จนทั้งคนเบิดตลอดทั้งโลกนี่ ถ้าบ่มาฟังธรรมพระพุทธเจ้าบ่รู้เลย ตั้งแต่เกิดมานี่ต้องมีการขอ ถ้าว่าไปใส่บาตรให้ทานต่างๆ นี่มีการขอโลดเนาะ สาธุเด้อ เอ้ย ผู้ข้าพ้นทุกข์พ้นยาก ให้ผู้ข้าร่ำรวย ให้ผู้ข้าถูกหวย ให้ผู้ข้าถูกลอตเตอรี่ ขนาดไปเฮ็ดนำวัด ผู้ข้าถูกลอตเตอรี่สิมาสร้างให้ดอก จั่งซี้ก็มี แล้วก็มาว่าบ่ให้เจ็บ บ่ให้ปวด บ่ให้ป่วย บ่ให้พลัดพรากจากสิ่งที่รักก็ว่าไป แถมซ้ำยังขอไปฮอดชาติหน้าอีกเนาะ เกิดภพใดชาติใดก็มาเป็นผัวเป็นเมียกันอีกมั่ง เป็นพ่อเป็นแม่กันอีกมั่ง เป็นลูกเป็นหลานกันอีกมั่ง เกิดไปพบพ้อกันอยู่สวรรค์มั่ง นี่มันขอไปยาวๆ เด้ ขอให้ร่ำให้รวย ขอให้หายป่วย ขอให้ได้ยศถาบรรดาศักดิ์ ให้สอบได้เป็นนั่นเป็นนี่ นี่เห็นบ่ ใส่ซอง 100 เดียวนั่นแหละเนาะ ดีบ่ดีบ่พอ 100 ดอก 20 บาท ก็เลยว่า มันว่าแม่นคำว่าสละความเห็นแก่ตัวเด้อ มันเพิ่มความเห็นแก่ตัวโดยไม่รู้ตัวพร้อมเด้อ ที่ขอนั่นขอนี่ แลกนั่นแลกนี่นะ เพิ่มเด้นั่น เพิ่ม บ่รู้โต นั่นแหละ ถ้าบ่เข้าถึงธรรมจริงๆ ธรรมจริงๆ ของพุทธเจ้าแสดงนี่ บ่รู้ นั่นแหละ จึงว่าพวกเฮาเกิดมานี่ เคยสละหยังคืนให้แก่โลกหรือยัง เคยทำประโยชน์ให้ผู้อื่นโดยบ่หวังสิ่งใดตอบแทนหรือยัง พวกเฮานี่เกิดมานี่ใส่ต้นไม้ไปจักต้นแล้ว บ่ว่าสิเป็นหญ้าน้อยๆ ไปซะก่อน ใส่เลี้ยงสัตว์ต่างๆ หรือเอาหญ้ามาเฮ็ดเป็นที่มุงที่บัง ใส่ต้นไม้มาเฮ็ดเป็นเครื่องของใช้ของประดับ ตลอดถึงการสร้างบ้านสร้างเรือน พวกเฮาเคยปลูกทดแทนคืนหรือยัง ต้นไม้ที่เฮาตัดไปนี่นับได้บ่ เนี่ย เอาสิ่งที่ทุกคนต้องผ่านในมื้อนี้แหละ นั่นแหละ บัดมาทำบุญคันบ่แม่นติบัดนี้ มีแต่ขอกับขอตะพึดตะพือไปเนาะ นั่นแหละ เว้าตามพุทธเจ้านั่นน่ะ เวลาให้ทานวางแบบใด วางจิตแบบใด มันจึงสิไปทางพระนิพพานได้ นั่นบ่ล่ะ มันถ้าบ่ฟังพุทธเจ้าจริงๆ บ่รู้เด้ อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน อย่ามุ่งการสั่งสม ในความอยากได้ อยากดี อยากมี อยากเป็น หาที่สุดที่ประมาณบ่ได้เด้ ความอยากได้ดีมีเป็นเนาะ แต่เฮาวางจิตเป็นกลางเนี่ย โดยการให้ทานนี่ คือเป็นการช่วยเหลือหรืออนุเคราะห์ผู้อื่นโดยไม่หวังสิ่งใดตอบแทน วางจิตเป็นกลาง สมณะชีพราหมณ์ทั้งหลาย เป็นผู้หุงหาอาหารบ่ได้ เฮาสมควรให้ทานกับบุคคลทั้งหลายเหล่านี้ บุคคลทั้งหลายเหล่านี้บ่เบียดเบียนไผ นี่ แล้วก็วางทานลงไปใส่บาตร หรือให้สิ่งของอันใดอันหนึ่ง แน่ มันก็มีประโยชน์กับผู้เพิ่นรับเอง ส่วนตัวเองน่ะบ่ขอ บ่หวัง เข้าใจบ่ล่ะ วางจิตเป็นกลาง คือบ่ขอ คือบ่หวังเด้ บ่อยากได้หยัง พวกนี้ต้องประกอบด้วยการฟังธรรม เห็นโทษแห่งการยึดมั่นถือมั่นเด้ มันจั่งทานเป็น เข้าใจบ่ล่ะ ถ้าบ่เห็นโทษแห่งความอยากได้ อยากดี อยากมีเป็น ทานแบบนี้บ่เป็นเด้ โอ้ เป็นเพราะว่ากูขอนั่นขอนี่ เป็นเพราะว่ากูอยากได้นั่นอยากได้นี่ กูก็เลยต้องแสวงหาสิ่งที่อยากได้ นั่นแหล้ว กูก็เลยเที่ยวเวียนว่ายตายเกิดเป็นทุกข์กับสิ่งที่ยังบ่ทันได้มี บ่แม่นแค่นั้นเด้ เป็นทุกข์แม้กระทั่งสิ่งที่มีอยู่แล้วเด้ เห็นบ่ล่ะ ทุกข์นำเรือกสวนไร่นา ทุกข์นำฮั้วบ้าน เข้าใจบ่ล่ะ เดี๋ยวเขาก็ยับแดนแหน่จักเล็กจักน้อย เดี๋ยวเขาก็เฮ็ดเสาเนิ่งมาแหน่ ฝังใหม่แหน่ ผิดกันนำแดนนาแหน่ แดนไฮ่แหน่ แดนเฮือนแดนบ้านแหน่ สิ่งที่มีอยู่ที่ เฉพาะบ่มีผู้ใดเบียดเบียนตัวเอง ในตัวเอง คือว่าซื้อรถมาใหม่ๆ จั่งซี้ เอาไปจอดไว้ไสก็บ่ดีใจ เนาะ ทุกข์เพราะสิ่งที่มี เป็นห่วง ย้านเขาลัก ย้านเขาขูดสี ย้านตากแดด ย้านสารพัด นั่นแหละ เป็นทุกข์เพราะสิ่งที่มีและสิ่งที่ยังไม่มี เข้าใจบ่ล่ะ มีแต่ทุกข์กับทุกข์เนาะ สาเหตุทุกข์คือพวกเจ้าอยากได้ คือพวกเจ้าเป็นห่วง พวกเจ้ากังวล อยากให้มันเป็นแบบนั้นแบบนี้นั่นแหละ สาเหตุมัน จึงบอกว่าทุกข์กับสิ่งที่มีอยู่แล้ว กับสิ่งที่ยังไม่มี สิว่าหยัง มีเมียอยู่แล้วก็ยังหวงเมียแหม เนาะ หวงบ่ล่ะ จั่งซั้นแล้ว ผัวคือกัน หวงคือหยังนี่ ไผก็ดี ผู้ใดมาเอาผัวกู กูสิมาหักคอมันล่ะ อีบูดว่า โอ้ มันขี้ร้ายปานนั้นบ่ มึงสิจะเอาแต่ผู้เดียวแท้เนาะ เอาผู้อื่นบ่ได้บ่ เมื่อกูนี่บ่สะออนเด้ กูเอาไปโลด กูเอาผู้อื่นก็ได้เนาะ บ่อึดแหม ใช่แล้ว มันธรรมดาเด้ ความยึดเนาะ ผัวกู เมียกู ลูกกู นั่นกู นี่กู นั่นแหละ แต่ว่าอย่าลืมว่าหลายๆ อย่างที่กู กู กู ของกู ทรัพย์สมบัติทั้งหลายที่สร้างมาหรือหามาหรือหยังก็แล้วแต่ มันบ่จีรังยั่งยืนดอก แต่สิเว้าอันหนึ่งก็ดีเนาะ ล้วนแล้วแต่เป็นเหตุแห่งทุกข์ทั้งเบิด แต่ว่าอย่าลืมว่าทุกสิ่งทุกอย่างเฮาเป็นสร้าง เราก็เป็นผู้สร้างเอง ทำลาย เราก็เป็นผู้ทำลายเอง ทุกอย่างเริ่มต้นจากเฮาเบิดเด้ เกิดขึ้นจากจิตใจของเฮาเองเบิดเลย นั่นแหละ บ่มีผู้ใดสร้างทุกข์ให้เฮาเด้ แม่นบ่ล่ะ บ่มีผู้ใดทำลายตัวเฮาเองได้เด้ นอกจากตัวเฮาเองอีก ฉะนั้นเฮาเป็นผู้นำตนเองเด้อ เอาอีหยังนำทาง ก็เอาธรรมะนี่แหละ แสงสว่างใดเสมอด้วยปัญญา ความรอบรู้ในกองสังขาร ในสิ่งทั้งหลายตามความเป็นจริงนั้นไม่มี นี่แหละ เอาตัวนี้เป็นเครื่องนำทางเจ้าของ รู้อนิจจังทุกขังอนัตตา รู้ทุกขังอริยสัจจัง แม้ความเกิดก็เป็นทุกข์ แก่เป็นทุกข์ เจ็บป่วยเป็นทุกข์ พลัดพรากจากสิ่งที่รักเป็นทุกข์ อยากได้สิ่งใดแล้วไม่ได้ดังใจ สิ่งนั้นก็เป็นทุกข์ ความตายเป็นทุกข์ แล้วก็ทุกขสมุทโยอริยสัจจัง สาเหตุแห่งความทุกข์ทั้งหลาย ตัณหาอุปาทานคือความอยากได้ดังใจที่ตัวเองอยากให้เป็น เนี่ย นิโรธะ ถ้าเฮาหยุดความอยากเพราะเห็นโทษ แล้วก็บ่คิดนึกปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น ดับ เป็นนิพพาน เข้าใจบ่ล่ะ แต่ว่าถ้ามันดับในขณะนั้นบ่ทันได้ หนทางแห่งการปฏิบัติตัวเอง นำตัวเอง เพื่อให้พ้นออกจากกองทุกข์อันนี้ พ้นออกจากตัณหาและอุปาทาน เพิ่นจึงให้ค่อยๆ ทำไป โดยมรรคมีองค์แปด หมายถึงหนทางนี้ หรือทัศนคติเนี่ย แปดอย่าง เครื่องนำทางแห่งความคิด อย่างว่าเครื่องนำจิตนะ เครื่องจิต เครื่องนำวิญญาณ จิตวิญญาณ เครื่องนำจิตวิญญาณ ในความรู้สึกทั้งหลาย ทำตัว ทำกาย ทำวาจา ใจของเฮาเอง ให้พ้นออกจากทุกข์ เพิ่นเอิ้นว่าสัมมาทิฏฐิ เฮามีความเห็นถูกตามความเป็นจริง เข้าใจว่านี่ เห็นว่าสัตว์โลกเป็นไปตามกรรม เห็นว่าสรรพสิ่งทั้งหลายทั้งปวงเป็นของไม่จีรังยั่งยืน ไม่เที่ยง เกิดดับ เห็นว่าทุกข์ก็ไม่มีใครสร้างให้ สุขก็ไม่มีใครสร้างให้ ตัวเราเองสร้าง เนี่ย นี่คือการเห็นตามความเป็นจริง แล้วก็สัมมาทิฏฐิ แล้วก็สัมมาสังกัปโป ดำริ แปลว่าคิด คิดในขณะปัจจุบัน ดำริชอบ ประกอบตามความเป็นจริง การดำริชอบ คือว่าตาเขาเห็นดอกบัวนี่ เอาไปบูชาพระกันนะ นี่ก็เอิ้นว่าดำริชอบ เพราะว่ามันบ่เบียดเบียนไผอยู่แล้ว แม่นบ่ล่ะ หรือดำริชอบ ในขณะที่เห็นคนอื่นกำลังตกทุกข์ได้ยาก กูสิซอยเขาจั่งใดน้อ นี่ก็เอิ้นว่าดำริชอบ คิดตามความเป็นจริง โดยบ่เบียดเบียนอีก เห็นบ่นี่ ที่ซอยเหลือสัตว์ต่างๆ ซอยเหลือคนต่างๆ สิหลายๆ อย่าง นั่นแหละเอิ้นว่าดำริชอบ หรือเฮาสิทำโครงการอันใดอันหนึ่ง เพื่อสิให้มันเกิดประโยชน์ต่อมนุษย์และสัตว์ แม่นบ่ คิดสิเฮ็ดอันนั้นอันนี้ก็นะ เพื่อมันเป็นประโยชน์นะ โดยไม่เบียดเบียนพร้อม เนี่ย เอิ้นว่าดำริ คือในหลวงเพิ่นโครงการพระราชดำริ แม่นบ่ล่ะ เพิ่นคิดขึ้นมาเพื่อสิสร้างประโยชน์ต่อมวลชน นั่นแหละ เมื่อสัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา การเว้าอิหยังก็ตาม คำพูดประกอบไปด้วยประโยชน์ โดยไม่เบียดเบียนพร้อมเด้ นี่คือหนทางสิไปนิพพานเด้ รู้จักบ่นี่ ดับทุกข์เด้ ถ้ายังมีความเบียดเบียนอยู่นั่น มันไปบ่ได้ มันมีเครื่องขวาง มันมีความกังวลอยู่ ก็เลยพูดสิ่งใดก็ตาม พูดแต่ความจริง พูดแต่ความจริง สัมมากัมมันโตเด้ การกระทำตามความจริงโดยชอบธรรม ชอบธรรมคือบ่เบียดเบียนคือเก่านั่นแหละ สัมมาอาชีโวก็ประกอบอาชีพ ที่ไม่เป็นเครื่องขัดขวางหนทางพระนิพพานในการดับทุกข์ เข้าใจบ่ล่ะ ไม่ค้าสัตว์ ไม่ค้ามนุษย์ ไม่ค้าเนื้อ ไม่ค้าเหล้า ไม่ค้าอาวุธ เข้าใจบ่ล่ะ เนี่ย ไม่ค้ายาพิษ นี่หกอย่าง คำว่ายาพิษคือยาฆ่าแมลงต่างๆ ก็เอิ้นว่ายาพิษ เฮาไปฉีดเพลี้ย ฉีดแมลงต่างๆ เข้าใจบ่ล่ะ นี่ก็เอิ้นว่ายาพิษ พอเอาไปเบือคนก็ตายคือกัน ว่าล่ะ นั่นแหละ เบืออีหยังอันนั้นนี่ก็ได้ ยาพิษ อาวุธทุกชนิด ไม่ว่าจะเป็นอาวุธที่ฆ่าคน หรือฆ่าสัตว์ ยางสติ๊ก มันก็ยิงสัตว์ตายได้เนาะ ปืน หอก ดาบ เหลาแหลม อิหยังก็ว่าไป ที่มันเป็นอาวุธนี่ เป็นเครื่องขวางทั้งเบิดนั่นแหละ ค้าเหล้า แม่นเฮาบ่กินก็ซ่าง แต่ทั้งหลายเหล่านั้น มันก็ย้อนมาหาเฮาคือเก่า ผู้ใดค้าเหล้าก็บ่กิน แต่ว่ามันสิมีผลสะท้อนกลับบ่ บัดมันเมามาแล้วเนาะ มันก็มาเซ็นเจ้า เมื่อเจ้าบ่ให้เซ็น มันก็ด่าเจ้า แล้วมันก็บ่เอาเงินมาใช้หนี้เจ้า เจ้าก็เลยเป็นห่วงกังวลเงินทุนเจ้า เข้าใจบ่ล่ะ อีหลีนี่แหล้ว บางทีมันเมาแล้วมันตีเจ้า ฆ่าเจ้าซ้ำหั่น ฆ่าตีผู้ขายนั่นแหละ เข้าใจบ่ล่ะ นี่มันหลายอย่างอยู่เด้ในโทษของมันเนาะ นั่นแหละเป็นหยัง กูบ่กินกูขาย กูบ่ได้บาป นั่นเด้ หลายๆ คนคือร้านขายของเซ็นจนว่าบ่มีเงินสิไปเอามาขายต่อก็ยังมีเนาะ นั่นแหละ มันเลยเฮ็ดให้เฮาหยัง กังวล กังวลบ่ล่ะ ขายดีสำเร็จในจังซั่นเนาะ แต่ว่าเซ็นก็มาที่หนึ่งคือกัน เฮาเลยได้กังวลอยู่ ลังบ่ล่ะ ลังพระนิพพานเด้ แล้ว ค้าอาวุธนี่ก็ตรงๆ อยู่แล้ว ปืนพาหน้าไม้ กูบ่ได้ไปฆ่าไผ กูขายซื่อๆ บาดอันเขาไปยิงคนตายมา ปืนนี่ซื้อร้านใด แม่นบ่ เขาก็นำมาหาเจ้าคือเก่า ดีบ่ดีเขาก็ปล้นปืนเจ้าซ้ำนั่นนะ เขาเอาปืนเจ้ายิงเจ้าซ้ำ แน่ ขวางบ่ล่ะ จั่งซั้นแหละ ค้ามนุษย์นี่บ่ต้องว่าแล้ว ค้ามนุษย์นี่แฮ่งหนักอยู่แล้วเนาะ ค้ามนุษย์นี่บ่แม่นจับคนไปขังไว้แล้วก็ขายอย่างเดียวเด้ ค้าแรงงานก็เอิ้นว่าค้ามนุษย์ เขาเอิ้นว่าคนกินคน กินค่าแรง กินหัวคิวต่างๆ ที่ไปรับงานมา ไปรับงานมาละ 15,000 พวกเจ้าเฮ็ดได้บ่นี่ 10,000 เอาอยู่บ่ แม่นบ่ซั่น ข้อยบ่เอาหลายดอก ข้อยเอาดำพันว่าซั่น ตั้งแต่มันได้ไป 5,000 แล้วก็มี มันเลยเป็น 6,000 ก็มี อ่ะ บ่มีแนวเฮ็ด เฮาเฮ็ดก็เฮ็ดวะ เอาก็เอาวะ เนาะ นี่คนกินคน กินแบบนี้ กินแรง บ่ได้ว่าแต่เอาคนไปขาย คนไปขายก็มีจริงๆ เด้บัดนี้ สมัยตะกี้มันมีขายทาสเด้ เข้าใจบ่ล่ะ สมัยซุนี้ก็จับผู้หญิงไปขายแหน่ ผู้ชายเขาก็ไปขายคือกัน ซุมื้อนี้ก็ดี เอาไปปาดเอาตับเอาปอด หัวใจ เอานั่นเอานี่ไปขาย เห็นบ่ล่ะ นั่นแหละค้ามนุษย์ จั่งซั้น ค้าอาวุธก็หลายพุ้นแหล้วเนาะ ค้ามนุษย์ ค้าสัตว์ บัดนี้ค้าสัตว์คือสัตว์เดรัจฉานอิหยังต่างๆ จั่งซี้ พวกเจ้านี่คือเอางัวเอาควายไปขาย พรากลูกพรากแม่มันเด้เนาะ แม่นบ่ ฮ้องนำกันแง่ๆ อยู่ จูงขึ้นทั้งรถ ลูกก็แล่นนำ เขาก็เอาควาย เอาเชือกผูกคอดึงตอกหลักไว้ มันก็ไห้ก็ฮ้อง มันก็อาฆาตพวกเจ้าเด้ มันก็มีความคิดคือเฮานี่เด้ บ่แม่นว่ามันบ่มีเด้ บางทีมันสูนเนาะ มันเกิดกำลังฮึกเหิมหนึ่งซนเจ้าของนั่นแหละ เข้าใจบ่ล่ะ ซั่นแล้ว ค้าเนื้อก็เหมือนกัน บัดนี้ ค้าเนื้อนี่หมายถึงเนื้อสัตว์ที่คั่วออกมาแล้วก็ซ่าง บางทีเจ้าไปสั่งเขาฆ่าเด้ เจ้าจะเป็นเขียงใหญ่นี่ เอาสันเด้อ นี่เขาจะไปคำนวณเด้บัดนี้ หมูตัวนี้ราคาเท่านี้ ราคาเท่านี้ สิเป็นสันตกแล้ว เด้อ ได้อยู่ดอกเว้ย 50 โล นี่ มันฮู้จักความคิด มันฮู้จักเด้อ เจ้าต้องไปสั่งฆ่า มึงบ่สั่งฆ่านี่มันอาฆาต ถ้ามึงบ่สั่งฆ่ากู เขาก็บ่ฆ่ากู ไปทางนี้เด้ อย่าคิดเด้ว่ามันบ่มีอาฆาต จักว่ามีเด้ คือคนนั่นแหละ ค้าเนื้อ เจ้าเป็นผู้ไปสั่งเขียงหมู เขียงงัว เขียงเนื้อควาย ต่างๆ สารพัด แล้วความคิดเจ้าก็สิไปกังวลอยู่กับการที่สิเป็นเนื้อ เป็นหนัง เป็นกระดูกอยู่หั่นแหละ นั่นแหละ นี่คืออาชีพที่ขวางหนทางแห่งพระนิพพาน ค้าเนื้อ ใช่ปะล่ะ นั่นแหละ บ่ว่าสิเป็นสัตว์ต่างๆ เดรัจฉาน หรือเนื้อปลา เนื้อวัว เนื้อควาย เนื้อหยังก็ว่าไปเนาะ หลายอย่างเลย มันละเอียดละเอียดเลยนี่ สรุปแล้วสิ่งเหล่านี้เพิ่นบ่ให้เบียดเบียนนั่นเอง เพิ่นบ่ให้ไปเบียดเบียนอิหยังเลย นั่นแหละ เข้าใจบ่ละบาดนี่ นี่ จึงเรียกว่าสัมมาอาชีโว ไม่ประกอบอาชีพที่เป็นเครื่องเหนี่ยวรั้งกังวลแห่งพระนิพพาน เข้าใจละบ่บาดนี่ ขายเหล้ากูบ่กินก็ซ่าง คนขายเหล้าต้องฮู้จักว่ากูซังคนเซ็น เนาะ ดีบ่ดีมาตีกันใส่ร้านเหล้าเจ้านั่นแหละ แม่นบ่ละบาดนี่ ของเจ้าก็เสียหาย ก็วุ่นวายกังวลกัน เอาเป็นเรื่องเป็นความกันก็มี ฆ่ากันตายใส่เนี่ย เจ้าก็ได้ไปเป็นพยาน เข้าใจบ่ล่ะ นั่นแหละ กูบ่ได้กิน กูบ่ผิด บ่แม่น นั่นแหละ มันก็อยู่ในพวกสิ่งเสพติดเด้นี่ อันประเภทว่าเหล้านี่ ขายเหล้านี่ เข้าใจบ่ล่ะ อยู่ในข้อสิ่งเสพติดมึนเมานั่นแหละ บ่ได้ว่าแต่ยาบ้าเด้ บัดนี้ยาบ้ามันมีมาทีหลังนะ แต่ว่ามันก็อยู่ในข้อเหล้านั่นล่ะ เข้าใจบ่นี่ ค้าเหล้า อยู่ในข้อนั้น ฝิ่น กัญชา อิหยังก็ตามที่ทำให้เสียสติ เข้าใจบ่ล่ะ นั่นแหละ คนที่หาอยู่หากินโดยสุจริต โดยชอบประกอบโดยธรรมพร้อม คือสิบ่ค้าหกอย่างเหล่านี้ จึงบอกว่าสัมมาอาชีโว สัมมาวายาโม มีความเพียรชอบประกอบด้วยธรรม ความเพียรความพยายามที่สิเฮ็ดหยังก็ซ่าง ต้องเฮ็ดไปตามความจริง เพียรพยายามสิเฮ็ดอันใดอันหนึ่งนะ ส สร้างโครงการใดหนึ่งก็ต้องเป็นความพยายามที่เป็นความจริง โดยยกตัวอย่าง อย่างเช่น บางคนที่เป็นมิจฉา แม่นบ่ เพียรพยายามที่สวดมนต์ ขอร้องอ้อนวอนป้องกัน เพื่อให้สิ่งศักดิ์สิทธิ์มาดลบันดาล แม่นบ่ แต่พวกนี้สิบ่เพียรพยายามเฮ็ดแนวนั้น เพียรพยายามทำด้วยตนเอง นั่นแหละ อธิบายเข้าใจง่ายๆ เฮ็ดอิหยังก็ต้องมีความจริงเป็นที่ตั้ง นั่นแหละ สัมมาสติ บัดนี้ระลึก บัดนี้ระลึก อันนี้ควร อันนี้ไม่ควร สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม เพียร สัมมาสติ ตัวสติสิเป็นตัวตรวจสอบ เข้าใจว่านี่ อันนี้ควร อันนี้ไม่ควร โทษน้อย โทษมาก หรือไม่มีโทษ ประโยชน์น้อย ประโยชน์มาก เข้าใจว่าล่ะ ว่าอันใดจริง อันใดบ่จริง ระลึกถึงความเป็นจริง นี่เป็นเรื่องของปัญญา เข้าใจว่านี่ สัมมาสติ ระลึกนั่นนี่ มาเปรียบเทียบ ถ้ามันระลึกดีแล้ว มันก็เป็นสัมมาสมาธิ จิตตั้งมั่นอยู่ไส ตั้งมั่นในกุศล เข้าใจว่าละบาดนี้ เมื่อจิตมันตั้งมั่นในสิ่งที่มันเป็นกุศลทั้งเบิด เป็นกุศลบุญทั้งเบิด ก็ว่าไปนั่นแหละ ความบ่กังวลในเรื่องผิดบาปต่างๆ บ่มีเด้ สัมมาทิฏฐิกัปโป วาจากัมมันโต อาชีโว วายาโม สติ บ่มีความกังวลเลย ตรวจสอบตัวเองดีแล้ว โดยสัมมาสติเป็นตัวตรวจสอบตัวเองดีแล้ว เราไม่มีความกังวลใดๆ และเกิดขึ้นความสบายใจ จิตใจมันสงบ มันเลยเป็นสัมมาสมาธิ เข้าใจว่าละบาดนี้ เป็นสัมมาสมาธิของมัน จิตมันก็ตั้งมั่น ตั้งมั่นกับสิ่งที่เป็นกุศลนั่นแหละ ตอนเพิ่นแสดงโอวาทปาติโมกข์ เพิ่นจึงแสดงว่า สัพพะปาปัสสะ อะกะระณัง สุปะฏิปันนัง สะจิตตะปะริโยทะปะนัง เอตัง พุทธานาสาสนัง ทำจิตให้ขาวรอบ ขาวรอบคือบ่กังวลเรื่องใด เพราะว่าเฮาโดยสัมมาทิฏฐิแล้ว เฮาบ่กังวลเรื่องใดเลย คิดถึงเรื่องนั้นเรื่องนี้ สตินี่ระลึกไปหาข้อผิดพลาด บ่มี บ่ล่ะ มันเลยเอิ้นว่าขาวรอบ นั่นแหละ ต่อมาก็มีความอดความทน มีความเพียร มีความพยายาม ต่อมาก็ฝึกหัดการทรงฌานเจริญฌานนั่นเลย แม่นบ่ล่ะ นั่นแหละ เรียกว่าสุข แล้วก็เริ่มรู้จักอยู่กับตัวเอง ถ้าคนมันมีสิ่งเหล่านี้แล้ว มันก็อยู่กับตัวเองมากกว่าเด้บัดนี้ แม่นบ่ เมื่อคนมีสัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ สมาธิ ประกอบความเพียรทั้งหลายแล้ว รวมแล้ว กุศลทั้งหลายก็รวมอยู่ในตัวเองแล้ว มันก็ผ่อนคลาย มันก็สบายใจ ปัสสัทธิ สงบเย็นใจ สบายๆ อยู่ บ่ได้กังวลเรื่องใดว่ากูเฮ็ดผิดข้อใด อันใดเป็นแบบใด บ่กังวล จั่งซั้นล่ะ มันก็เป็นจิตตั้งมั่น มันก็เป็นฌานเป็นในตัวของมันเองดอกบัดนี้ ยิ่งเป็นผู้ว่าปฏิบัติเข้าไปอีก เน้นย้ำเข้าไปอีก เป็นผู้ทรงอยู่ในฌานที่หนึ่ง วิตกวิจารปีติสุขเอกัคคตาได้บัดนี้ การทำสมาธิเลยง่าย การสิเพ่งอยู่ ณ สิ่งใดสิ่งใด จุดใดจุดหนึ่งเลยง่าย เพราะว่ามันบ่มีความกังวลเร่าร้อน มันมีเครื่องรั้ง ไม่มีเครื่องรั้งเครื่องเหนี่ยว บ่ได้กังวล บ่ปลิโพธ เข้าใจบ่ล่ะ บ่กังวลกับอิหยัง สบายๆ แน่ สงบก็รู้ บ่สงบก็รู้ได้บาดนี้ เพราะหยัง มันสงบโดยทางความจริง โดยปัญญาแหละ มันสงบแบบกูบ่มีแนวกังวลแล้วเด้ บ่มีความห่วง และหาเครื่องอยู่โดยง่ายก็บัดนี้ วิตก จึงนึกถึงลมหายใจ ประคองลมหายใจเอาไว้ ไม่คิดถึงสิ่งอื่น มันง่ายอยู่แล้ว มันบ่คิดถึงอยู่แล้ว มันสบายใจแล้ว มันสัมมาทิฏฐิแล้ว แม่นบ่ล่ะ นั่นแหละ มันก็เลยปีติสุขเอกัคคตา ก็เคลื่อนเข้าสู่ปีติสุขเอกัคคตา เคลื่อนเข้าสู่สุขเอกัคคตา เคลื่อนเข้าสู่สุขและทุกข์หายไป เหลือเป็นผู้มีสติรู้อยู่เฉพาะอุเบกขาล้วนๆ เฮ็ดไป ฝึกไปอยู่พอส่ำนี้แหละ เริ่มจากทาน ทานก็บ่ได้หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่ได้สั่งสมในความอยากได้ อยากดี อยากมี อยากเป็นใดๆ ทานนี้เพื่อสงเคราะห์หรืออนุเคราะห์ เป็นสิ่งดีอยู่แล้ว เพื่อให้เป็นประโยชน์แก่บุคคลผู้บำเพ็ญเพียรหนึ่ง หรือคนตกทุกข์ได้ยาก บ่แม่นทานแต่สิว่าให้แต่หมู่ฤาษีชีไพรตลอดทั้งภิกษุสามเณรสงฆ์เด้ ทานให้สัตว์เดรัจฉานมั่ง ให้อาหารปลา ให้มด มื้อหนึ่งๆ นั่นน่ะ หยิบข้าวเม็ด ตั้งใจให้ทานกับมดก็ได้ ตั้งใจให้ทานกับนก กับหมา กับแมว กับหยังที่เราไม่เป็นเจ้าของ ที่เราไม่หวังผลจากสัตว์เลี้ยง เข้าใจบ่นี่ บ่แม่นเอาข้าวให้ไก่ แต่ว่าไก่เจ้าของก็หวังไว้เลี้ยงไว้ฆ่ากินขาย บ่แม่นเด้ นั่นคือเราหวังผลกำไรจากเขาเด้นั่นนะ คือเอางัวเอาควายมาเลี้ยง สิเลี้ยงซื่อๆ เลี้ยงฟรีๆ นี่บ่มีเด้ส่วนมาก แม่นบ่ล่ะ มีแต่เรื่องหวังกำไร งัวกับควายมันบ่อยากได้ไผเป็นเจ้าของดอกเนาะ มีแต่เฮาเด้อยากเป็นเจ้าของมันเนาะ จั่งซั้นแหละ เพราะว่าเฮาหยัง เฮาก็เอาหวังเขามาค้ามาขาย แต่ว่าพวกบ่หวังผลในทาน บ่มีจิตผูกพันในผลของทาน บ่การสั่งสมให้ทานกับสัตว์เดรัจฉานประเภทใดก็ตาม ล้วนแล้วแต่เกิดความสงบใจสบายใจทั้งนั้น เป็นบุญคือความสงบเย็นภายในใจตัวเอง จะเป็นการให้ทานชีวิตผู้อื่นโดยสัตว์ที่เขาซื้อ เขาเอาไปขังไว้ ฆ่าไว้ขายแม่นบ่ จั่งซี้ ส่วนมากคนทานนั่นลักษณะว่าให้ทานชีวิตสัตว์ต่างๆ เห็นเขาขายปลาไหลเต็มอยู่ในถุง ก็ไปซื้อมา แต่ว่าเวลาสิปล่อยยกใส่หัวไว้ใส่สูง สาธุเด้อ ขอชีวิตผู้ข้าจงลื่นไหล ดุจดังปลาไหลไปเด้อ เนาะ ค้าขายก็ให้สะดวกสบาย ให้ลื่นให้ไหล เห็นบ่ซั่น นะ นั่นมันขอแล้ว มันบ่แม่นทานเด้อนั่นน่ะ มันเอาสิ่งหนึ่งไปแลกอีกสิ่งหนึ่ง ซึ่งได้มากกว่าเดิมเด้อ แล้วปล่อยปลาหยังก็ซ่าง มีแต่ขอกับขอ ถ้าให้ทานชีวิตของเขาโดยหวังสิ่งใดให้ทานก็ ขอให้พวกเจ้าปลอดภัย ชีวิตมีความสุขเด้อ ก็แล้วไปตั๊ว บ่ต้องไปจำเป็นต้องไปขอดอกนะ หลายอย่างที่พวกเฮาบ่เข้าใจ ถ้าบ่ฟังธรรมจริงๆ สิแสดงแบบนี้ บ่เข้าใจอีหลีเด้ เพราะทุกคนเกิดมาทั้งเบิดอยู่นี่ ที่บ่ขอบ่เคยมีเลย อยู่ซื่อๆ ก็ขอเทวดาเอาโลดก็ยังมี ฝนตกฟ้าฮ้องมาย้านติ โอ้ย สาธุ เทวดาเบิ่งลูกข้าเด้อแน่ บางเวลามันฮ้อนแดดคักๆ เวลาทำงานมา ด่าเขาเด้บัดนี้ บ่มีตาบ่เทวดาก็ดี มึงแดดแม่งหยังกะด้อ แต่ก็เพิ่นด่าเขา ฝนตกก็ด่า แดดหลายก็ด่า ลมก็ด่า เนาะ จั่งซั้นล่ะ นั่นแหละ ถ้าฟังธรรมเฮาจั่งสิเข้าใจ เฮาเป็นทุกข์เพราะว่าเฮาย้าน มันบ่ได้ดังใจ มันบ่ถูกใจแม่นบ่ มันบ่พอใจ เฮาเลยเป็นทุกข์ บ่พอใจ ฝนตกฟ้าฮ้อง ลมใหญ่ฟ้าผ่า ฟ้าฮ้องดังเปรี้ยงป้าง จั่งซั้นแหล้ว นั่นแหละ แต่ว่าให้เห็นตามความเป็นจริงซะ ชีวิตนี่เกิดมาแล้วมีแต่ทุกข์กับทุกข์นั่นแหละ สิเอาหยังกะด้อแท้ ภาษาเกิดมาหากินซ้ำตาย เนาะ เจ้าสิมียศถาบรรดาศักดิ์ใหญ่เพียงใดก็ซ่าง เจ้าก็ใหญ่ไปตาย ชื่อเสียงเจ้าสิโด่งดังมากมายเพียงใดก็ซ่าง สุดท้ายแล้วก็ต้องตายจากชื่อเสียงอันนั้น จั่งว่าเฮาได้สร้างอิหยัง เฮาได้คืนอิหยังไว้กับโลกหรือยัง เฮาคืนความขี้ตระหนี่ถี่เหนียวให้โลกหรือยัง เฮาคืนความเห็นแก่ตัวให้โลกหรือยัง คนที่เวียนว่ายตายเกิดอยู่ในโลกนี่มีแต่คนเห็นแก่ตัวทั้งนั้นแหละ นั่นแหละจึงบอกว่าสละตัวเอง ถ้าเฮาสละตัวเองรับใช้ผู้อื่นไม่ได้ อย่าหวังว่าจะละกิเลสตัณหาได้ จริง ไล่มาตั้งพระพุทธเจ้าพุ้นองค์แรกเลย ผู้พาเฮ็ดก่อนหมู่นี่ เห็นบ่ล่ะ แล้วก็หมู่พระสงฆ์สาวก มีแต่ผู้รวยๆ ได้มาบวชนะ จักว่าล่ะ เริ่มต้นแรกแต่พระอัญญาโกณฑัญญา วัปปะ ภัททิยะ มหานามะ พระอัสสชิ ที่ออกมาบวชนำ เขาเจ้าเกิดในตระกูลคนรวยเบิดเด้นั่น บ่ได้ทุกข์ยากอิหยังเด้นั่น พระองค์ที่หก พระอรหันต์องค์ที่หก คือพระยะสานี่ก็รวย มีปราสาทสามฤดูปานพระพุทธเจ้ากัน มีนางสนมเมื่อหลังละ 600 พุ้นติ หลังละ 600 คนพุ้นบ่ นี่เศรษฐีเด้นี่ แล้วก็หลานของอิหยังล่ะ พระนารกะเนาะ หลานของพระอิหยังล่ะ ฤาษีนั่นน่ะ กาลเทวินดาบสนั่นน่ะ เขาบ่ได้ทุกข์เรื่องนั้นก็ดี บวชแต่อายุยังน้อยยังหนุ่ม แต่ 16 ปีพุ้น บวชรอพระพุทธเจ้า จั่งซั้นแล้ว แล้วก็เป็นคนที่ปฏิบัติลำบากกว่าหมู่เลย เนยยะปฏิปทาบ่แม่นธรรมดาเด้ โมเนยยะ ห้ามบิณฑบาตที่เก่า ห้ามนอนค้างคืนอยู่ที่เก่า ห้ามอยู่ ณ ที่เดิม ณ ที่เก่า ย้ายไปเรื่อยๆ มันได้รับความลำบากที่กายนั่นน่ะ แต่ว่าใจเพิ่นบ่ลำบากกันละ เพิ่นก็เลยมีผู้มีอายุสั้น แต่ก็บรรลุแล้ว สั้นก็สั้นตั๊วเนาะ บรรลุแล้วตายแม่งเลย แล้วกูก็เอาคือกันเด้เดี๋ยวนี้เนาะ มันฆ่าแต่กูบ่บรรลุนี่แหละ ห่ามึงนี่ สั้นแล้ว บรรลุเดี๋ยวนี้ ตายเดี๋ยวนี้ก็เอาเด้เดี๋ยวนี้เนาะ จั่งซั้นแหละ มีแต่ผู้รวยๆ เด้อ ที่เขาเจ้าสละตัวเอง นี่เห็นบ่ล่ะ เพื่อที่จะรับใช้ ที่เขาสั่งสอน เขาเจ้าสั่งสอนแสดงธรรม สั่งสอนแสดงเพราะว่าเขาเจ้าเห็นทุกข์แก่นแท้มันแล้ว ด้วยตนเองแล้วเด้ เห็นสาเหตุแห่งทุกข์แก่นแท้ด้วยตนเองแล้ว แล้วก็ดับทุกข์ด้วยตนเองได้คักแล้วพร้อมนะ เขาเจ้าก็ บาดนี้เขาเจ้าก็สามารถรับใช้ผู้อื่นได้โดยบ่มีเครื่องหวังสิ่งใดตอบแทน เข้าใจบ่ล่ะ เพิ่นสิเอาหยังเป็นเครื่องตอบแทนเด้อ คือพระพุทธเจ้าสิเอาหยังเอา แต่เพิ่นก็เกิดมาพร้อมกองสมบัติมหาศาลแหม ขุมทองทั้งสี่ ว่าซั่น ดึงเอาปั๊บนี่มันก็เกิดขึ้นมาใหม่ทันทีโลด มันเบิดบ่เป็น นั่นแหละ ก็ถือว่ารวยที่สุดในโลกตอนนั้นแล้วล่ะ เห็นบ่ล่ะ คือสละได้นะ ความนอนอยู่กินเป็นอยู่สุขสบาย แต่ว่าเป็นคือสละหยัง คือมาอดทนหยังกับคนทุกข์คนยาก เห็นบ่ล่ะ แสดงธรรมไป เขาด่ากูก็แสดง เข้าใจบ่ล่ะ เขาด่ามาได้ก็ยิ้ม นั่นแหละ เขาด่าแบบนั้นแบบนี้สารพัด เขากีด เขาขวาง เขาเอาหนามมาขวางทาง ดูถูกสารพัดสารเพ ทั้งๆ ที่คนดูถูกบ่ได้เศษเสี้ยวเพิ่นได้บาดนี้ เศษเสี้ยว ถ้าเว้าเรื่องโลกๆ ก็ดี เพิ่นเป็นเจ้าฟ้ามหากษัตริย์ นะบ่ แน่ คนที่ไปด่า โอ้ย ภาษาชาวบ้านของเพิ่นเองนี่เด้นี่ แน่ ก็สิเว้า แต่ว่าเพิ่นเป็นหยังคือพยายามที่สิถ่ายทอดความจริง ถ่ายทอดความทุกข์และเหตุทุกข์และหนทางดับทุกข์ ผู้อื่นยิ้มอยู่จั่งซั้น โอ้ย จั่งว่าธรรมดาเด้ จั่งว่า ความเสื่อมถอยน้อยลงแห่งการแสดงธรรม ย่อมไม่มีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าทุกพระองค์ ความเสื่อมถอยน้อยลงย่อมไม่มีแห่งการแสดงธรรมนะ เจ้าบอก พวกเจ้าก็คือพากันท่องเลย นัตถิธัมมเทสนายะหานิ นัตถิวิริยัสสะหานิ อาจจะว่าละวัน นัตถิวิปัสสนายะหานิ เข้าใจว่า นัตถิสมาธิทัสสะหานิ นัตถิวิมุตติยาหานิ ความเสื่อมถอยน้อยลงย่อมไม่มีแห่งการแสดงธรรมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าทุกพระองค์ มีความเพียรพยายามมาก เห็นบ่นะ ธัมมเทสนายะหานิ วิริยัสสะหานิ มีความเพียรพยายาม ความเพียรความพยายามย่อมไม่มีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าเหมือนกัน ความเสื่อมถอยน้อยลงแห่งความเพียรพยายาม ที่จะทำให้สัตว์ทั้งหลายได้รู้แจ้งเห็นจริงตามความเป็นจริง ย่อมไม่มีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าทุกพระองค์อีก แล้ว นัตถิธัมมเทสนายะหานิ นัตถิวิริยัสสะหานิ นัตถิวิปัสสนายะหานิ นี่คือความจริง เพิ่นพยายามเอาความจริงให้ เดี๋ยวบ่ล่ะ เอาแล้ว แล้วพวกเฮาเด้เนาะ โอ้ย บ่อยากเทียบเพิ่นดอกว่า แต่ว่าก็ต้องยกตัวอย่าง เพิ่นเป็นเนติ เพิ่นเป็นแบบอย่างเนาะ นั่นแหละ บัดนี้ก็เมื่อรู้แจ้งเห็นจริงแล้วมันก็เกิดสมาธิตั้งมั่นนั่นตั๊ว นัตถิสมาธิทัสสะหานิ เมื่อมีความตั้งมั่นดีแล้ว มันก็นัตถิวิมุตติยาหานิขึ้นตั๊ว บุคคลผู้มีความตั้งมั่น เมื่อจิตตั้งมั่นไม่หวั่นไหวแล้วเนี่ย ในโลกธรรมแปด จากบ้านเนี่ย มันก็เป็นวิมุตติยาหานิขึ้นตั๊ว ย่อมเดินทางเข้าสู่ความหลุดพ้น วิมุตตินั่นแหละ จั่งว่า นัตถิทวา นัตถิรวา นัตถิอัพภุตัง นัตถิเวคายิตตัง นัตถิภยาวตามโน นาฏฐิ อัปปฏิสังขารุเปกขา เป็นผู้สิ้นไป เรียกว่าละ หมด นั่นล่ะ มันเป็น พวกเฮานี่มีความเพียรพยายามพอหรือยังนะเนาะ ว่าตั้งแต่อันมาถามปฏิบัติก็จะเอาผลมันโลด ก็จ่อเข้ามามื้อเดียว ถามเอาแต่ผล ถามเอาแต่ผลเด้ ไผก็ดี แล้วอันนี้ล่ะ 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 โอ้ย เฮ็ดซะก่อนแหน่ จั่งถามเอาผลมัน เห็นเพิ่นเว้าเบ่งบางเบ่งบางโบกเบก ง่ายๆ บงเบงบงเบงไป โห มันรอดตายมาแล้วเด้นั่นน่ะ มันผ่านความตายมาแล้วเด้ บ่แม่นว่าสิมานั่งเว้าเอาง่ายๆ เด้แนวมื้อนี้ รอดมาแล้ว รอดตายจึงได้ธรรม เห็นตามความเป็นจริง เอาตัวเองเข้าเสี่ยง เอาตัวเองเข้าใส่เบิดนั่นแหละ สละตัวเองเด้ กูอยากว่า นั่นแหละสละตัวเองบัดนี้ บ่ได้อ้วนๆ จังซี่เด้ ตะกี้ บ่ได้น่ารักแบบนี้เด้ เข้าใจไหม ไม่ได้น่ารักอย่างนี้นะจ๊ะ ทั้งดำ ทั้งจ่อย ทั้งไหม้ อยากว่าล่ะ โกกโวกอยู่เด้ ผี อยากว่าล่ะ บ่ได้น่ารักเหมือนอย่างนี้เด้อ จังซั่นแหล้ว ทนเอา เฮ็ดเบิ่งนั่นแหละ ก็ยังว่าสละตัวเองเนาะ สละฮอดตายใส่พุ้นน่ะ เอาตายใส่มาแฮงแล้ว แล้ว สถานีอยู่นี่ ออกปึ๊บไปทางใหม่ ออกปึ๊บไปทางใหม่ อยู่โดยบ่ได้เห็นฮอดคนพุ้นน่ะ เอาแต่เฮ็ดได้อยู่ในนี่ก็เลย เบาหลายแล้วเอา 5 ปี 5 ปีกว่าๆ เฮาเฮ็ดได้ส่ำนั้น 5 ปีกว่าๆ ว่าแต่ยินเสียงคนแว่วมานี่หนีโลด หลบลี้ซะก่อน เพราะว่าเจ้าว่ากินหยังวะ เนาะ กินน้ำแหน่ กินหน่อไม้ดิบแหน่ กินไปซุแนว บักคอแล่น กินไปเบิดนั่นแหละ กินเอาเองนี่แหละ นั่นแหละ พวกเจ้าเคยกินน้ำกล้วยฝาดๆ บ่ ฝาดจนแหดคอพุ้นเด้ รู้จักบ่ล่ะ กล้วยป่ามันเป็นต้นอ้วนๆ คือจั่งกล้วยบ้านเด้ ยาวจะลอดขึ้นไปแหล่ๆ อ่ำๆ นั่น เอาลงมาบิด มันสิมีแฮงส่ำใด๋ตัวนี้ คนบ่มีกำลังปานใด บิด กิน เบ้ย ฝาดจนแหดคอ จั่งซั่นแหล้ว นั่นแหละ ฝึกหัดตนเอง ทดสอบทดลองหลายอย่าง บ่แม่นแค่อันทนต่อความหิว ความอดอยาก ความร้อน ความหนาวเด้ ต่อสัตว์มีพิษต่างๆ ก็เยอะแยะมากมาย สัตว์เสือหมู่นี่ เข้าใจบ่ล่ะ ช้างหมู่นี่ พวกเจ้าคิดว่าบ่มีติ คือบ่มาฆ่าพระตาย คือว่านั่นแหล้ว เสือก็บ่แม่นเสือใหญ่ดอก เสือน้อยๆ ก็เห็นอยู่ ช้างหมู่นี่ก็เห็นอยู่ งูนี่เป็นประจำ เยอะ งู มันอยู่ซุหม่องเอาโลด ไปทางใดก็ตามนั่นแหละ เวลากินน้ำก็กินจั่งใดล่ะ น้ำ เวลามันไปมีด่านมีอิหยังจั่งซี้ มันสิมีอันบวกพ่นน้ำนะ น้ำที่มันเป็นคือแอ่งนั่นน่ะ ตักล็อกแต๊กแล็ก คือว่าสิได้ เอาไปมันยากนำกินหลายเลย บ่กินแมงอิหยังดอก จั่งซี้ก็มี นั่นแหละ บ่ได้เป็นจั่งซี้เด้ บ่ได้น่ารักเด้ พวกเจ้าจื่อบ่ได้ดอก คนละแบบกันเลย จื่อบ่ได้ก็แล้วกัน แต่กี้เฒ่าเฒ่าเด้ เดี๋ยวนี้พอดีหนุ่มน้อยน่ารักเนาะ เป็นตาฮักก็ยังอยู่นั่นนี่ เตาะเอ้ออยู่ ยิ้มโลดยาย อันใส่แว่นตานี่ยิ้มโลด เจ้าจะอดดอก จักหัว แต่ว่าปากด่าเด้เนาะ จั่งซั้นแหล้ว ฝึกหัดมาพอแฮงแล้วล่ะ อิหยังเลย แต่ว่านำวิธีที่ง่ายมาให้สำหรับทุกคนแล้ว เฮ็ดเป็นเบิดก็แล้วกัน ในกรรมฐาน 40 อย่าง กสิณ 10 อสุภะ 10 รูปฌาน 4 อรูปฌาน 4 อาหาริยปฏิกูลสัญญา ตลอดทั้งทรงพรหมวิหารอิหยังต่างๆ ครบเบิด แต่ว่ามาอยู่ได้โดยอานาปานสติ จักว่าล่ะ เฮ็ดเป็นเบิด เครื่องเล่น เครื่องต่างๆ ทดสอบทดลองจนเป็นเอาเองเบิดซุแนวเด้ บ่ได้เชื่อไผง่ายๆ เด้ นั่นแหละ เมือบ้านคนบ่ค่อยเห็นดอก เพราะว่าบ่ค่อยไปให้คนเห็น นั่งลี้แต่อยู่ในเฮือนนั่นแหละ ตั้งแต่ผู้อยู่เฮือนนำก็บ่เห็นเด้ ถ้าสิบ่ให้เห็นล่ะ แน่ เป็นซั่นเด้ ใช่ เดี๋ยวนี้คือว่ามันอยู่เทิงเฮือน แม่ยายนางก็อยู่หั่นแหละ ก็เขาไปส่องเบิ่งโพโบ เฮาก็นั่งอยู่หั่นแหละ บ่มี บ่มีอยู่หั่นแหละ จั่งซั่นแหล้ว เฮาเฮ็ดเล่น ของเล่นอันนั้น เฮ็ดเล่น นั่นแหละ ก็เลยมาเบิ่งแล้ว มันก็บ่แม่นหนทางพ้นทุกข์ แต่ว่าก็เป็นเครื่องสนับสนุนอันหนึ่งในการพิสูจน์หลายๆ อย่างในคำสอน เข้าใจบ่ล่ะ เป็นเครื่องพิสูจน์หลายๆ อันหลายอย่าง เพราะเฮาก็มักพิสูจน์ เฮาบ่เชื่อ บ่ได้เชื่อเด้พระพุทธเจ้า รู้จักบ่ล่ะ คำว่าบ่เชื่อนี่บ่แม่นว่าบ่เฮ็ดตาม บ่เฮ็ดนำ บ่เฮ็ดพิสูจน์เด้ เฮาบ่ได้ยืนยันตัดสินเลยทีเดียวว่าจริงหรือไม่จริง แต่เฮาเบิ่ง กูต้องเฮ็ดให้ กูต้องเฮ็ดพิสูจน์เด้ เฮ็ดพิสูจน์ตามบัดนี้ อันใดมันเป็นตามที่เพิ่นว่าล่ะ อ้าว จริงหรือบ่จริงก็ อ้าว เจ้าของเป็นผู้ฮู้เอาเอง เห็นเอาเอง ตามที่เพิ่นว่ามานี่ สิเชื่อบ่เชื่อก็ซ่าง แต่มันจริงเนาะ จั่งซั้นเด้ หลายอย่างเฮ็ดมา จึงจักให้วิธีที่มันง่ายซะ บ่ต้องไปเฮ็ดคือเพิ่นก็ได้ดอก คิดว่าบ่เห็นเดินจงกรม บ่นั่งสมาธิ เอาแม้ สิ เพิ่นที่ผ่านมาแล้ว พวกเจ้าเคยนั่งได้ 29 มื้อบ่เดี๋ยวนี้ เนาะ บ่กินหยังเลย 29 มื้อ เอาแม้ ไปเฮ็ดได้ซะล่ะ บ่มีหิว บ่มีฮ้อน บ่มีหนาว บ่มีปวดท้องปวดท้าย บ่มี นั่นแหละ เป็นจั่งซั้นแหละ เดินจงกรมก็บ่แม่นเดินธรรมดา เดินจนว่ามันล้มลงเอาเอง ก็เดินเฮ็ดมาเบิดแล้วล่ะ มันคุ้ม เรียกว่ามันอยากได้ ผูกเจ้าของใส่นำต้นไม้ไว้ บ่ให้มันนอน มื้อนี้มีเบิดตัว ผูกไว้เด้ จั่งซั้นแหละ เผลอหลับยามใดก็ตั้งใหม่ เผลอหลับยามใดก็ตั้งใหม่ บัดนี้มาจับใส่ลมหายใจอานาปานสติ กูต้องเฮ็ดให้บ่ได้ภายใน 7 มื้อ บ่แม่นติ อันอื่นๆ เฮ็ดเป็นเบิดแล้ว บ้า มันคือบ่อันนั้นอันนี้แท้ บ่ย้อนคืนหลัง เอ้ พระพุทธเจ้าเพิ่นก็ยังคิดถึงตอนที่เพิ่นนั่งอยู่ฮ่มหว้า เพิ่นเข้าสู่สมาธิฌาน 1 2 3 4 แล้วบัดนี้เบิ่งในหลักสูตรว่าผู้ใดทำสติให้ต่อเนื่องในอานาปานสติ มีผลอย่างเร็วว่า 7 มื้อ แม่นบ่ล่ะ อ้าว 7 มื้อ อย่างกลาง 7 เดือน อย่างช้า 7 ปี แม่นบ่ แต่ของก็เร่งเอา 7 มื้อนี่แหล้ว บ่แม่นติ สิว่าสิไปจับให้ลมแบบต่อเนื่องนี่ ลมกับอุณาโลมเฮานี่ต่อเนื่องกัน โดยบ่ขาดสติและสัมปชัญญะ สติคือนึกอยู่กับลม สัมปชัญญะคือรู้สึกตัวอยู่ตลอด เอาจั่งซี้ โอ้ย มันสิหา มันบ่แม่นติ 6 เดือนกว่าๆ พุ้น จักว่าล่ะ จั่งต่อเนื่องได้ จั่งซั้นแหละ โสใส่กันเด้ นั่งหน้าผาพุ้นเด้ บ่แม่นไปนั่งโคโมอยู่หม่องอัน พอสิโซอิหยังเด้ ลงไปทางใต้พุ้นเด้ มันธรรมดาเด้ มันไปนั่งโคโมนี่ มันก็ย่อนมาแค่ศอกนี่หนึ่งเด้ ปีนเครือไม้ลงไปพร้อมเด้นั่นน่ะ ตายเป็นตายนั่นตั๊ว มันเป็นแมงยังคือสิ อี้ เพิ่นก็คน กูก็คนตั๊ว นั่นล่ะ มันไปจั่งซั้นเด้ คนคือกันมันเป็นหยังเฮ็ดบ่ได้นั่นล่ะ มันสูน นั่งสมาธิเพชรตั๊ว ขัดเข้ากันดีๆ เลย เอาละบาดนี่ ถ้าเผลองวกลงนั่นคือลงเลยแล้วเลยเด้นั่น ตาย ถ้างวกลงนิดหน่อยนั่นน่ะ แต่นี่มันจั่งใดมันย่านตายเอาเองก็บ่รู้ล่ะ อยู่กับลมคอหม้อเลยบัดนี้ แล้วก็เกิดสภาวะปรากฏการณ์เกิดขึ้น อุ้ย หลายอย่าง ใน 7 มื้อแรกมัน เอาบาดนี้ เขาเดียวก็ขี่ม้ากรึบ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  มันก็ดาบฟันเฮาโลด มาฮอดมันก็ปืนยิงเฮาโลดก็มี หมายถึงนิมิตต่างๆ น่ะนะ บัดนี้มันบ่แม่นแบบนั่งหลับตาฝันเอาเด้ มืนตาเด้ จักว่าล่ะ มันคือคนอีหลีกับเฮาเห็นกันเดี๋ยวนี้เด้ บัดนี้ แล้วมาฮอดก็หอกแหม สัดใส่เฮาโลด แต่กูบ่ติง กูอยู่นี่อย่างเดียว เข้าใจว่าเดี๋ยวนี้ ลมหายใจกับอุณาโลมนี่แหละ จั่งซั่นแหละ เดี๋ยวก็เป็นน้ำท่วม เดี๋ยวก็เป็นฝนตกฟ้าฮ้องฟ้าผ่า เดี๋ยวก็เป็นไฟไหม้บึ้มบั้มบึ้มบั้มมาบัดนี้ สารพัด แต่เฮาบ่คิดถึงตัวที่ตามันเห็นนะ หูก็เสียงเปรี้ยงป้าง เฮาก็บ่นำเข้ามาคิด ตาเห็นก็บ่คิด อิหยังเหม็นหอมรู้เบิดนั่นแหละ บ่คิด เท่าว่าสิจับสติสัมปชัญญะอย่างเดียว สติรู้อยู่กับลม สัมปชัญญะคือรู้สึกตัวในตัวอุณาโลมนี่แหละ วืดวืดอยู่นี่แหละ บางทีมันขึ้นมาน่วงนางบนหัวก็รู้ รู้ แต่ลมนี่ตีคู่กันได้นั่นแหละ อยู่แล้ว บาดมันสิบึบไป มันก็บึบไปเด้ล่ะ นั่งขมออยู่คือเก่าอยู่เด้ล่ะ บ่ไปไส นั่นแหล้ว ก็ทดสอบเว้ย เพิ่นจั่งให้พวกเฮามา จั่งได้วิธีพวกเฮามาฝึก แล้วก็หาวิธีจับที่ว่าง่ายแน่ในการฝึกหัด ก็เลยได้ อันหลวงปู่มั่นนั่นแหละ จักว่าล่ะ ได้หลวงปู่มั่นนั่นแหละมาเป็นผู้ซอย เพิ่นมาบอกวิธีให้ จักว่าล่ะ ก็เลยมาจดเป็นอันบันทึกไว้ให้พวกเจ้าพอได้ไปฝึก จั่งซั่นแหละ ตะกี้แบบนับนิ้วเด้ บัดนี้ปะ บ่ต้องนับก็ได้นะ ก็ลัดเอาโลด เป็นหยัง เหลือบตาเบิ่งปลายจมูกเจ้าของเอง แล้วหายใจเข้า แล้วหายใจออกนั่นน่ะ หายใจเข้าพุท หายใจออกโธ อย่าตามลมเด้อ เฉพาะอยู่ในโพรงจมูกนี่พอ เดี๋ยวตัวน่วงๆสิขึ้นมาเอง จั่งซี้นะ เอ้า มันได้แล้วก็สิเอาตามหลักสูตร มันเฮ็ดหยัง ลัดเอาโลดตั๊ว ก็เลยมาสอนพวกเจ้าให้ทรงฌานเจริญฌานด้วยการกระจุดอุณาโลมก็ว่านั่นแหละ เฮ็ดไป ถ้าได้พื้นฐานแล้วพวกเจ้าก็ไปต่อยอดเอาเองตั๊วเนาะ ก็ไปฝึกไปหัดให้มันชำนาญด้วยตัวเจ้าของเองตั๊ว จั่งซั่นแหละ หลายอย่าง แต่ผู้ตั้งใจปฏิบัติเขาจริงๆแล้ว แม่นเฮาไปอยู่ดงอยู่ป่า บอกให้กำลังใจแต่ละคน แต่ว่าบ่แม่นเว้าว่าอยากให้มันเป็นคือเพิ่นไปเด้ อันมันโสตายไปมันบ่ได้สนไผเด้ แต่ว่าเวลาสิตกทุกข์ได้ยากลำบากนี่ มันมีดอกผู้มาซอยเฮา ครับบ่ล่ะ มันยังมี บางทีก็มีพระเถระเฒ่าๆ มาแต่ทางใดละ มาแนะนำความนั้นความนี้ให้ แล้วก็ย่างบังต้นไม้เสียซ้ำก็มี หลายอย่างอยู่ดอก แต่พวกเจ้าต้องโสตายใส่เด้ แล้วก็บ่เงิดเพิ่นพร้อม แต่หังเฮ็ดนำอยู่หั่นนา จั่งซั่นเด้ มีหลายๆตลอดอยู่ดอก แนวหมู่นี้มีอยู่ แม้กระทั่งอันหลวงปู่มั่นผมก็ยังแส่ฟาดเอา มันบ่มีสติหลาย จักว่าพี่กกหูพี่ สอดแอวพี่เด้อ พวกเจ้าจินตนาการเบิ่งเด้อ แส่ฟาดตะกกหูสุดแอวเลย นอนเป็นหมูเป็นหมา ขึ้นเสียงเขาปาดคอหยังเพิ่นว่าไป เปียะ ขนาดเฮาแบบเฮ็ดแบบบ่นอน ได้ 7-8 มื้อ ยังว่าเฮาบ่มีความเพียร ความพยายามอยู่แหม ป๊าดโธ่ สิเฮ็ดส่ำใดอีก ยังมาเย่อหยิ่งว่าไผสิส่ำกูอยู่ ทั้งบ่กิน ทั้งบ่นอน ทั้งบ่ให้มันเผลออีก ตั้งแต่มันมาแม่นติ พุ้นมันออกนอกเบิด พุ้นไปเบิ่งสวรรค์ชั้นนั้นชั้นนี้ไป เบิ่งนรกหม่องหั้นหม่องนี้ไป เพลินไปกับของหลอกลวงเบิด นั่นแหละมันหลาย มันบ่รู้โต จักบ่ล่ะ นั่นแล้ว จั่งซั่นแหละ จนมาจับจุดได้เด้ มันจั่งหายอันรอยแส่อันนี้ นี่มันแปลกอยู่เด้ แต่ว่า ถ้าว่าบ่จริง บ่เป็นความฝัน มันก็แดงจึ่งๆอยู่นี่แหล้ว แล้วมันก็แสบอยู่จั่งซั่นตลอดแหม จนกว่ามารู้จักเคล็ดลับมัน หายก็หายไปซื่อๆ เอาเอง นั่นแหละ โดนมื้ออยู่เด้ จั่งเริ่มมาตั้งอันนี้แหละบัดนี้ ลมหายใจกับอุณาโลมบัดนี้ โอ้ นะ ปานนั้นยังเผลองวกพุ้นงวกพี้อยู่ จักว่าหลับ น้อยๆก็บ่ได้ เพิ่นให้นักตั้งใหม่เด้ บ่แม่นเฮ็ดเอามือเด้ เฮ็ดเอาสติ สัมปชัญญะ เฮ็ดเอาสติสัมปชัญญะ บ่ได้กำหนดเวลา บ่ได้มีการตั้งสัจจะ แต่ว่าให้ตั้งสติ บ่ไปกำหนดนั่นกำหนดนี่ กำหนดคือกำหนดสติ นึกถึงลมนี่ล่ะ สติก็เลยแปลว่านึกถึง สัมปชัญญะคือความรู้สึกตัวตัวนี้ บางทีมันก็ขึ้นพี้อยู่ นั่นแหล้ว นั่นแหละ อยู่จั่งซั่น เกิดนั่นเกิดนี่ขึ้น ก็บ่ไหวไปนำมันคือเก่าเด้ มีคือเก่า แสงวาบมานี่ แจ้งสว่างเบิดผืนป่านั่น เห็นจริงๆ นำต้นไม้ต้น กลางเว็นก็เป็นอันเก่าอยู่ กลางคืนที่มันแสงมาก็เป็นอันเก่าอยู่ เพราะว่ามันเห็นขนาดนั้น แล้วก็เริ่มเข้าใจแล้วว่า จะตามแสงนั้นไป หมายถึงความคิด ว่าแสงนั้นมาจากไส เป็นหยัง คือไผ ของเทวดาบ่ หรือของพระพรหมบ่ หรือของนั่นของนี่บ่ หลายอย่างเลยในการที่มันไปฮู้ไปเห็นเหล่านั้น งูตัวบักใหญ่ส่ำกกตาลนี่ก็มีเด้บาดนี้ ส่ำเหง้าตาลพี้ เวลาเพิ่นลงมา มันลงมาแต่ละเทื่อเนี่ย ครึ่งข้าง ครึ่งข้าง ฟืด ฟืดลงมา ลวด ลวดลงมา จักสิเอิ้นว่าเสียงหยัง เฮานี่ล่ะไป ก็บ่เฮ็ดหยังเด้ล่ะ ก็ความคิดของเฮาบ่ออก บ่ไปปรุงกับมัน กล้าก็บ่มี กลัวก็บ่มีตั๊ว มันก็เฉยตั๊ว หลายอย่างก็สิผ่านมาได้ สัตว์ประหลาดประหลาด คือจั่งสัตว์โบราณ แบบในเขาไดโนเสาร์นี่ก็ยังมีตั๊ว อีเกียใหญ่ คือหยังวะล่ะ อีเกียใหญ่ ศพออกมาบักใหญ่ คืออีเกียนี่ล่ะ ศพ เป็นคือศพนกนะ แต่ยาวๆ เด้ ก็มี ผีกองกอยก็มา หลายโพด แนวจั่งซั้น มันบ่ได้ฮ้องกองกอยกองกอยคือผู้เฒ่าตั๋วเฮาดอก มันอ้อย อ้อย อ้อย อยู่ไกลๆ พู้น มันบ่ได้ว่ากองกอยกอกดอก มันบ่ได้ว่าจั่งซั้นจักเม็ด น้อยๆ ก็มีเด้ ส่ำกบนี่ก็มี ถ้าสิเอาเว้าภาษาให้มันพอเข้าใจง่ายซื่อๆ แต่ว่ามันเป็นผีกองกอยดอก เขาเอิ้นคนธรรพ์ชนิดหนึ่ง เข้าใจบ่ล่ะ โอ้ บ้านเฮาเอิ้นแต่กองกอย ก็เลยว่ากองกอยนำซื่อๆ แล้วก็ชนิดศอก แล้วก็ชนิดแอว เพียงแอวนี่ประมาณเมตร หรือ 80 เซนนี่นะ แล้วก็บักใหญ่ปานหมีเลยก็มี อยู่เมืองโคราชเด้อ ขึ้นกกไม้ เบิบ เบิบ เบิบไป สะเก็ดกกไม้ ขูขาบ ขาบลงมาเด้ ตวด ตวด อันนั้นก็โลนปกเปก ปกเปก ปกเปกลงมาตั๊ว เขาเดี๋ยวไปจับอิหยังเวลาเจี๊ยกจัก อยู่เทิงง่ากกไม้สูงๆ พุ้นเด้ มันก็กินแนวใด มันถิ่มตีนกับศพนกเงือกมาให้เฮาเฉยแหม ปกลงทางข้างนี่แหละ ธรรมดาว่ะ เดี๋ยวเบิ่งอยู่หั่นบ่คิด นี่คือเฮาจับจุดได้แล้ว จังว่าลมนี่กับนี่ เสียงฮู้ เหลียวเบิ่ง นั่นแหล้ว อันตัวส่ำแอวยังสู้กันอยู่ สู้หังบ่แม่นสู้ดอก ไอ้ตัวน้อยๆ ตัวส่ำแอว เพียงแอวนี่ แฮงๆ เด้ ก้อนหินบักใหญ่ๆ มันเอามืองัดขึ้นจังซี่เลย แล้วมันก็ซุกไปจังซี่ก็ได้แหม โอ้ย รถแมคโครใหญ่ เดี๋ยวยังสิเอาขึ้นปานนั้นนะ กึกกึกกักปุกลง แล้วก็เก็บเอาหอยมาเคาะ ซื้อหอยน้ำปลานั่นแหละ ก็แปกแปก แปกแปกแปก แปกแปก แปกแปก แปก แต่มันก็เอานิ้วมือน้อยๆ มันน่ะ มันบ่มีมีดตัดเล็บมั้งเนาะ มันเลยว่าตัดแหลมดีอยู่ มันก็กิน กินแล้วมันก็ซัดถิ่ม งัดอันใหม่มา กินปู เสียงหย่ำแควบแควบเลย กินปูก็กิน จังซั่นแล้ว แต่แปลกอยู่ว่าบ่แยงไฟใส่คือเห็นดีแท้อันนั้น บ่ได้ไปส่องไฟเบิ่งเด้ แต่หังเห็น เห็นเฉพาะในโตมัน หังบ่แม่นออกแสง เข้าใจบ่ บ่เป็นแสงออกมาเด้ แต่ก็เป็นเห็นโตนั่นแหละ และอันน้อยๆ ก็มี ค่านี้นี่แหละคือว่า 9 เซน 10 เซนนี่หนึ่งแหม ก็มีเด้ แปลกประหลาดคือหยัง คือเห็ดนี่ก็มี จักแม่นหาง จักสิว่าไปจั่งใด และไปเห็นมันเบิ่งไผก็ดี เขาเจ้าว่าพรายน้ำ พรายน้ำ ช้างน้ำน้อยนี่ก็เห็นก็มีเด้ เอามือเฮาไปส่วนจังซี่ก็ได้ โอ้ย ส่ำอันนี้ล่ะนี่ นี่ ส่ำโปรตีนซะไป โอ้ มีงาอีหลี มีแบบช้าง แต่ว่าตัวใสๆ แปลกอยู่ เอามือไปส่วน มาคิดว่าคือปลาชนิดหนึ่ง จังซี่ก็เห็นก็มี นี่แหละ บ่ได้อยากเห็นก็ออกป่าบางทีเนาะ บ่ออกป่าจักเทื่อ อยู่แต่ในเฮือน อยู่แต่ในห้อง แต่มันสิไปเห็นบ่ แนวหมู่นั้น แม่นบ่ล่ะ เดี๋ยวก็ว่าเฮาคุยอุตริ อวดคุณวิเศษที่บ่มีในโตไว้อีกล่ะ มันก็บ่มี มันก็อยู่หม่องอื่นพุ้น มันก็อยู่นำป่านำดงพุ้น ถึงมิติของมัน เวลาของมัน มันก็เป็นไปตามเวลาของมันดอกเว้ย ข้อยเว้าให้ฟัง เว้าบ่ได้เด้บัดนี้ เดี๋ยวสิมีผู้ว่าเนาะ ว่าก็ซ่างลูกเขาอีห่ามึงดอก ด่าลัดไว้ก่อนเนาะ เจ้าของ พวกบ่ปฏิบัติส่วนมาก ก็คือพวกอยู่ในเฮือน อยู่ใน อันสา เล่นโทรศัพท์อยู่ซื่อ มาแสดงอันความเห็นนั่นนี่ ออกจากเฮือนก็บ่ได้ ก็บ่กล้าอยู่ มันสิไปฮู้จักแม่มึงหยังเนาะ จั่งซั้นแหล้ว ธรรมะมันต้องภาคสนามจริงเด้ มันจึงสิได้ แต่ว่าพวกเฮาบ่ต้องไปปานนั้นก็ได้ดอก ว่าปานไปยากได้ มันมีเจ้าของเนาะ เจ้าของ พุ้นละ ลูกเขาอีแตกหมาพุ้นละ พวกป่าไม้ อธิบดีป่าไม้ ถ้าพระไปก็ลุกป่าโลด แม่นว่าซั่น ลุกบุกรุก แผ้วถาง ทำให้เสียหน้าดินโลด บัดเขาไปขุดเหมืองแร่ โอ้ย มันเสียแม่มึงหยังซั่นน่ะ เนาะ เสียฮอดผิวโลกพุ้นตั๊ว บ่ว่าแต่เสียหน้าดินตั๊ว ขุดเหมืองแร่ในประเทศเฮานี่แหละ มึงบ่ได้ไปว่าเขา ได้รับสัมปทานแล้วว่าซั่น แต่มึงมีความรักหรือหวงแหนต้นไม้จริงๆ มึงบ่กล้าให้เขาเฮ็ดดอกเนาะ โรงงานสัมปทานปูนต่างๆ สนามกอล์ฟหมู่นี้ สนามหยังล่ะ ที่เขาเฮ็ดรีสอร์ท ที่เขาเฮ็ดโรงแรม ที่เขาเฮ็ดบ้านตากอากาศ นำภูเขาเหล่ากานั่น เป็นให้เขาเฮ็ดหาแม่งบ่ บาดพระกูสิไปหาอันสร้างความดีความงาม เป็นศูนย์รวมจิตใจของคนมีธรรม มีความผิดโลด เอากฎหมายมาใส่โลดเนาะ กฎหมายเบิดนั่นแหละ ออกมาแล้วสิสูนใส่เขาบอกดีอีกแล้วบาดนี้ แต่เขาเผาถ่านแหน่ เผาเฟืองนำไฮ่นำนากันแหน่ เผาขยะนำหน้าเฮือนแหน่ ไปจับโลด บัดโรงงานเผาอยู่เบิ่มเบิ่มตลอด 24 ชั่วโมง มาหลายปีแล้ว คันบ่ไปจับเนาะ นั่นแหละ เฮ้อ เบื่อหน่ายเนาะ กูจะปาดคอแม่งถิ่มเด้อพวก นั่นแหล้ว นั่นล่ะ ให้เห็นความเห็นแก่ตัวของคนซะ ตะกี้เฮาเห็นแก่ตัวแบบใด เขาก็เห็นแก่ตัวแบบนั้น แต่ว่าล่ะ พอเขาอยากได้ เขาอยากรวย เขาอยากมีอำนาจ ข่มเอาเฉพาะเขา ที่จริงก็คือเห็นแก่ตัว อยากเอาเฉพาะตัวเองผู้เดียว สุขสบายตัวเองนั่นแหละ แต่ละไผแต่ละมันก็ดี ตะกี้เฮาก็เป็นคือกันนั่นแหละ แต่ว่าเฮาเห็นโทษมันแล้ว นั่นแหละ สาเหตุแห่งทุกข์ก็คือความเห็นแก่ตัว อยากรวยกว่าหมู่ อยากมียศถาบรรดาศักดิ์ มีอำนาจ อยากควบคุม สุดท้ายแล้วมันก็คุมหยังบ่ได้ดอก เพราะมึงคุมความตายบ่ได้เนาะ นั่นแหละ สาเกิดมาหากินส่ำตายซื่อๆ อย่าไปหยังกระดอกกระเดียกับมัน พยายามรักษาลมหายใจตัวเองนี่แหละ อยู่กับลม อยู่กับความรู้สึกตัวของตัวเองโลด แค่นี้มันก็ผ่านได้แล้วล่ะ บ่ต้องไปอิหยังมากมายคือว่ามาดอก การปฏิบัติธรรมแท้จริง หรือธรรม คำว่าสมาธิที่แท้จริงก็คือ อย่าหนีออกจากความรู้สึกในกายเท่านั้นแหละ เพิ่นก็เน้นย้ำเอาไว้อยู่ สติปัฏฐานสี่ กาย เวทนา จิต นั่นแหละ เฮาสิพ้นจากธรรมทั้งปวงก็ดี กายก็คือลมหายใจนะ คือกายในกายอันหนึ่ง เวทนาในเวทนาก็คือความรู้สึกโต อันเกิดจากจิตบ่คิดบ่นึกนั่นแหละ จักบ่ล่ะ จิตในจิตก็คือเป็นผู้เฝ้าสังเกตความคิดเจ้าของเอง บ่ให้หนีจากความรู้สึกในกาย อันมีลมหายใจมั่ง อันมีความรู้สึกตัวนิ่มนวลมั่ง หรือปีตินั่นแหละ นั่นแหละเรียกว่าสติกำกับจิต ธรรมทั้งหลายคือสภาพสภาวะตามความจริงเกิดกับดับ บ่ว่าใน บ่ว่านอก ในก็หยัง คือความคิดเฮาเองเด้อ ใน แต่ว่าเรื่องธรรมในธรรมก็ว่า นั่นแหละ ผู้ใดรักษาสติอยู่ในลมหายใจได้ ในขณะจิตสุดท้ายบัดสิตาย อย่างน้อยๆ ก็อนาคามีนั่นแหละ จักบ่ล่ะ ส่วนปัญญา ส่วนการรู้แจ้งตามความจริงเห็นจริง มันรู้บ่ต่างกันดอก แต่ว่าเหลือแต่ว่าปัจจุบันนี่แหม การละนี่ต้องอยู่ในปัจจุบันเด้ จักบ่ล่ะ ความละจริงๆ นั่นน่ะ ต้องอยู่ ปัจจุบันคือลมหายใจเข้าออกนี่ ปัจจุบันคือความรู้สึกโตนั่นเอง นอกนั้นเป็นอดีต เป็นอนาคตเบิด เมื่อไหร่ที่คิดถึงอดีต แม่นบ่ เมื่อนั้นอนาคตเกิด ความคิดนึกปรุงแต่งก่อให้เกิดอารมณ์ความรู้สึกแม่นบ่ นั่นภพได้เกิดล่ะ นั่นแหละ แต่ว่าเฮ็ดจั่งใดสิดับสัญญาได้ สัญญาหมายถึงสิ่งที่เฮาขวนขวายและแสวงหา คือความปรารถนาความสุขกันเอง แต่ความสุขของคนเฮาก็มันก็จะเลิศกว่าไผอยู่แล้วล่ะ ในความเห็นแก่ตัวนี่แม่นบ่ล่ะ เมื่อไหร่ที่เราปรารถนาความสุข ทุกข์แม้นไม่ปรารถนา แต่ก็จักได้มา เพราะสุขกับทุกข์เป็นของเนื่องกันอยู่ เป็นก้อนอันเดียวกัน เป็นเนื่องกันอยู่ เมื่อไหร่ที่เรารู้เท่าทันทุกข์ทั้งหลาย อันเป็นเหตุมาจากความปรารถนาสุข และเอิ้นว่าละสาเหตุแห่งความอยากในความปรารถนาสุขได้ ทุกข์ไม่ต้องละ มันจะตัดขาดของมันเอง เพราะทิ้งสิ่งหนึ่งมันก็ทิ้งทั้งหมด ถิ่มความสุข ถิ่มความสมหวัง ถิ่มความเห็นแก่ตัวนั่นแหละ นั่นแหละ จึงบอกว่าหลายๆ อย่างที่เว้ามา เฮานั่นสละตัวเองรับใช้คนอื่นได้หรือยัง ได้หรือไม่ ถ้าเฮาบ่อาจสามารถที่สิสละลดตัวเองลงมารับใช้ผู้อื่นได้ อย่าหวังว่ากิเลสตัณหาอุปาทานในใจเจ้าของเองมันสิขาดไป เฮาต้องสละตนเอง ละตนเองลงมารับใช้ แล้วลองเฮ็ดเพื่อผู้อื่นโดยบ่หวังสิ่งใดตอบแทนนะ นั่นแหละ หรือว่าถามเจ้าของเบิ่งแต่ละคน ทานจริงจัง ทานแบบบ่หวังสิ่งใดตอบแทน มีหรือยัง ศีลก็คือการไม่คิดทำลายเบียดเบียนผู้ใดผู้หนึ่ง ชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ เคยมีหรือยัง เนกขัมมะ คือการข่มจิตข่มใจเจ้าของบ่ให้ไหลไปตามอารมณ์ได้หรือยัง ปัญญารู้แจ้งแทงตลอดหรือยังในความจริง รอบรู้ในกองสังขารทั้งหลายตามความเป็นจริงนั่นแหละ เพราะแม่นแต่รอบรู้เลยต้องรู้ให้รอบด้วย เข้าใจบ่ล่ะ รู้ให้รอบ รอบ รอบทันความคิดเจ้าของนี่แหละ คิดดีก็เกิด มีอารมณ์ไปกับสิ่งที่ดี ยึดติดดี คิดเลวก็เกิด เนี่ย นั่นแหละ เฮ็ดจั่งใดเฮาสิอยู่ระหว่างกลางได้ สังขารุเปกขาญาณ ความคิดก็เป็นแค่ความคิด ไปจั่งซี้นะ เอาง่ายๆ เฮ็ดจั่งใดเฮาสิดับสัญญาได้ ละสัญญาได้ สัญญาละเอียดยิ่งกว่าความคิด เพราะสัญญามาจากไส มาจากความคิดเนาะ ความคิดมาจากสัญญาเนาะ เห็นบ่ล่ะ คนคิดทั้งหลายล้วนแล้วแต่คิดถึงเรื่องเก่าๆ คิดถึงเรื่องใหม่บ่ได้ มันบ่ทันเกิด คิดถึงเรื่องเก่า สมมุติว่าเฮาอยากได้บ้านจักหลังใด ขี่รถไปนำทาง ไปเห็นบ้านหลังนี้ โอ้ย คืองามแท้ กูอยากได้เด้ บัดนี้มันฮอดเฮือนแล้วก็มานั่งคิด บ้า กูสิเอาบ้านทรงนั้นนั่น ความคิดอยู่ไส อยู่ในสัญญาตัวบ้านหลังนั้น เข้าใจบ่ บาดนี้ หลังจากให้มันเป็นแบบนี้ นี่ โอ้ ที่นี่สร้างแบบนี้ แบบนี้ก็น่า แบบนี้ก็คือแบบความจำมานั่นแหละ แม่นบ่ล่ะ แล้วเกิดละ อันนั้น นั่นแหละ นี่เทียบให้ฟังง่ายๆ พวกเจ้าคิดถึงบ้านดู เห็นปั๊บโลดเนาะ นั่นแหละสัญญา ถ้าบ่คิดปรุงแต่งต่อในความอยากได้ดีมีเป็นอิหยังแล้ว มันก็ดับแล้วเด้นั่น คือจั่งเฮาเปิดอัลบั้มรูปเบิ่งนี่เด้อ เปิดปั๊บ โอ้ อันนี้ผู้มื้อนี้ หมู่เรียน ป.1 ป.2 ป.3 4 5 6 7 เปิดนี่ เปิดนี่ แต่บ่คิด แต่ว่ารู้อยู่ บักนี่ซื่อว่าจั่งซี้ อีนี่ซื่อว่าจั่งซี้ เปิดถิ่มไปซื่อๆ นี่ เรียกความรู้สึกตัวมารับประกันเจ้าของ อย่าเปิดเบิ่งไป เปิดเบิ่งไป ก็ฮู้อยู่เด้ล่ะ แต่ว่าบ่คิด ส่วนตาใด โอ้ คิดฮอดมึงแฮง กูเป็นห่วงมึงเด้ มึงอยู่จั่งใดน้อ ความรู้สึกออกจากตัวแล้ว ไปมีความรู้สึกเป็นห่วงกังวลกับผู้อื่นล่ะ นั่นล่ะเกิด ภพเกิด เข้าใจบ่ล่ะ นี่เทียบฟังง่ายๆ สมมุติว่าเฮาขี่รถไปนำทาง เฮาเหลียวเห็นสายไฟ เสาไฟอยู่แม่นบ่ แต่ว่าเฮาก็บ่คิดนึกปรุงแต่งอิหยังมันเด้ กับสายไฟกับเสาไฟ แม่นบ่ล่ะ นั่นล่ะดับสัญญาก็เลย ก็เห็นอยู่เด้ล่ะว่าเสาไฟ อิหยังว่าเสาไฟก็สัญญา แต่ว่าความบ่คิดนึกปรุงแต่ง โอ้ย หกแม่มึงแต่จังเหตุแม่งแนวใด สูนใส่เขา เกิดแล้ว นั่นแหละปรุงแต่งสัญญา สัญญาก็ว่าเห็นนั่นคือเสาไฟนั่นแหละ มันสิเห็นตาตรงๆ นี่ มันซื่อว่าจังซี่ เห็นบ่ล่ะ จั่งซั่นแล้ว ถ้าเฮาอยู่ในลมกับความรู้สึกตัวของเฮาเองได้นั่นแหละ มันสิเห็นหยังโดยบ่นำเข้ามาคิดนั่นเอิ้นว่าดับสัญญา เวทนาก็เกิดบ่ได้ นิโรธะ จบแล้ว เท่านี้ นั่นแหละจั่งบอกว่า ความเห็นอนิจจัง ความเห็นทุกข์ ความเห็นอนัตตา ทุกคนก็เห็นได้อยู่ นี่เป็นความสรุป แม่นบ่ล่ะ สรุปด้วยความเห็น ญาณทัศนะ ก็ว่าไป แต่เฮ็ดจั่งใดมันสิอยู่ปัจจุบันขณะได้นี่แหม จั่งสิดับสัญญาได้ ปัจจุบันคือลมหายใจเข้าออก สติคือลมหายใจเข้าออก เว้าเรื่อยๆ อยู่ กับทุกๆ คน เวลาเกิดหยังขึ้น เหตุการณ์หยังขึ้นก็ซ่าง ให้พวกเจ้าตัดด้วยลมเด้อ มันสิดับเอง บ่แม่นว่าต้องละอย่างนั้น ต้องทำอย่างนี้เด้ เข้ามาลมหายใจกับความรู้สึกตัวปั๊บ นั่นมันละแล้ว มันเคยแช่อยู่กับลมคักๆ บ่ว่าไผก็ดี แม่นบ่ล่ะ นั่นแหละสิรู้จักเลยล่ะ โอ้ สุขใดที่จะเสมอด้วยความสงบ ไม่มีอีก แม่นบ่ล่ะ จั่งซั้นตั๊ว บ่มีอีหลี เพราะมันบ่มีอีหยังให้ มันให้สุขให้ทุกข์อีหยังกับมันอีกแล้ว แต่ว่ามันเลยไปแล้วนะ นั่นแหละ เพิ่นเลยเอิ้นว่านิพพานังปรมังสุขังมั่ง เป็นความสุขอันเป็นละเอียดละออลึกซึ้ง ถ้าว่าเทียบว่าเป็นความสุข มันก็บ่มีแนวเทียบ เพราะว่าโลกมนุษย์นั่น เอาความสุขนั่นแหละมาเทียบ แล้วก็เอาความทุกข์นั่นแหละมาเทียบ จึงมีความสุขเนาะ จั่งซี้แหละ เอาความทุกข์มาเทียบจึงเอิ้นว่าสุข ถ้าบ่ได้ดังใจก็จึงเอาความสุขมาเทียบจึงเอิ้นว่าทุกข์ นั่นแหล้ว เพิ่นเอิ้นนิพพานังปรมังสุขัง ความสุขอันละเอียด จักว่า ปรมัง ปรมะ ปรมัตถ์นี่ นั่นแหล้ว บัดนี้เฮ็ดจั่งใดเฮาสิอยู่ปัจจุบันได้นี่ นั่นแหละจึงบอกว่าให้ทุกคนฝึกไปเรื่อยๆ ฝึกไปเรื่อย เดี๋ยวก็เกิดความเคยชิน เมื่อชินแล้ว มันบ่ได้ฝึกหยังดอก มันก็เป็นของมันอยู่จั่งซั้น มีแต่รู้อยู่กับมันซื่อๆ เด้ นั่นแหละ เอา สมาทาน